다이소의 1,000원짜리 냉장고 정리템 알려드릴게요. 냉장고 열 때마다 굴러다니는 일회용 소스들 이렇게 한번 정리해보세요. 도어에 툭 끼우면 한눈에 딱 보여요. 이건 끼워서 칸막이를 만들 수 있어요. 칸막이 뒤로 작은 칸막이를 만들어서 이렇게 마스크팩을 세워두거나 초콜릿도 이렇게 정리해보세요. 이렇게 자꾸 쓰러지는 소스통 문 열 때마다 저만 짜증나요? 여기에도 칸막이를 설치하면 완전 편해요. 냉동고 정리 저처럼 대책 안 서는 사람 1,000원짜리 바구니 한번 써보세요. 이렇게 종류별로 잘 담아주고요. 밥이나 고기 소분해서 넣어주면 사이즈가 딱 맞아요. 저처럼 냉장고 241리터 쓰는 사람들은 바구니 3개가 아주 딱 들어가는 사이즈예요. 이 모든 게 전부 단돈 1,000원! 오늘 영상 좋았다면 좋아요, 구독 눌러주세요.